สมัยพ่อใหญ่เรียนนี่ เรียนไทยวิจิตรศิลป์บ่ เออ ไทยวิจิตรศิลป์ ป๊าด เรียน รุ่นแรกๆ เลยบ่ รุ่นแรกเลยแหละ เปิดโรงเรียนไปเรียนเลยแหละ โอ้ เรียนประมาณ 200 กว่าคน ลายไทยก็ได้เรียนติ โอ้ย เรียนเบิดเนี่ยเนาะ เขาก็พาไปเบิ่งวัดนั่นวัดนี่ อ๋อ ตั๊ว เรียนลายไทยนี่ต้องไปเบิ่งประตูวัดบ้าน วัดนั่นวัดนี่ ฮอดวัดโพธิ์ วัดโบสถ์พระแก้ว นี่วัดอีหยัง วัดสุทัศน์ จังซี้นะ มีกลุ่มไลน์อันสมัยนั้นบ่ บ่ มาแต่ไสกลุ่มไลน์ เอ้า บ่รู้จักดอก สมัยนั้นบ่มี เดี๋ยวนี้แหม เดี๋ยวนี้บ่มีแล้ว เดี๋ยวนี้ก็ คิดว่าในห้องน่ะมีจักคน โอ้ย มัน พอ 60 คนบ่ เออ ประมาณพุ้นล่ะ คิดว่าเหลือมีชีวิตอยู่จักคน จัก บ่ได้ติดต่อกันเลย เขาเจ้าต่างคน เอาพ่อใหญ่เขียนไป ยามนี่แหม ยามเขาเอิ้นหยังก็ ยามเป็นบ่าวเป็นหยังนี่ก็พากันไปคนละทิศคนละทาง เออ มาทั่วสารทิศทั่วประเทศ เออ แต่ว่า มาทางใต้